다니던 병원이 문을 닫아버렸어요. 양압기 치료 잘 받고 있었는데 병원이 갑자기 폐업해서 난감했대. 그래서 양압기 처방 다시 받으러 코슬립 수면의원에 내원하셨어. 기기 상태 확인하고 압력 재조정, 처방까지 다시 진행 완료. 이참에 양압기 업체도 코슬립 수면의원 같은 건물 7층에 있는 코슬립 양압기 센터로 바로 변경. 양압기는 치료 끊기면 불편하잖아. 다니던 병원이 사라져도 치료는 계속돼야 하니까 양압기 관리 코슬립 수면의원에서 이어가면 돼. 코슬립은 양압기 연장 처방 비대면으로도 가능해.